แต่มันอ้องอะฮัลโหลสวัสดีทุกคนนะสมาชิกการ Channel របស់ Admin ថ្ងៃនេះដែរ Admin មកសម្រាប់សាច់រឿងរឿងរ៉ាវកិច្ចសន្យាអពពេភៈយិនវូភាគទី7ប៉ុន្តែមុននឹងចុចដាក់សាច់រឿង Admin សូមអរគុណ Wi-Fi ទាំងអស់គ្នាកុំភ្លេចជួយ Like និង Subscribe Channel Admin មួយផងណាតោះកុំឲ្យខាត់ពេលយូរយើងចុចដាក់សាច់រឿងយ៉ាងហ្មងទៅដែលនៅដើមភាគនេះដែរគឺសាច់រឿងបង្ហាញអំពីសម័យចូលសរដែលអ្នកស្រីមីនហ្នឹងបានបជាកូនចាស់បកតដែលជាបរិភពមុខចម្លែកហ្នឹងឲ្យយកឆ្នាំទៅដាក់ឲ្យទេហាញ៉ាំនៅថ្ងៃដែលគេហ្នឹងរៀបមង្គលការដូច្នេះហើយសាច់រឿងរបស់យើងហ្នឹងគឺទេហាមិនបានស្លាប់ដោយជំងឺកាមបៃដងទេគឺស្លាប់ដោយសារតែត្រូវឆ្នាំដែលអ្នកស្រីមីនដាក់នឹងឯងហើយចំណែកឯទេហាដែលគេចូលទៅក្នុងផ្ទះជួយទួស្រីឲ្យគេកំពុងតែដកដង្ហើមមិនចេញហ្នឹងណាហើយជិនវូនឹងក៏បានឃើញសញ្ញាស្នាមវាកាត់លើទ្រូងរបស់ទេហាហើយនឹងក៏បាននឹកឃើញរបស់អ្នកស្រីចម្លែកអញ្ចថានាងជឿលឹមស្នាអត់បើស្នាដដែលដែលនឹងកើតមានឡើងហើយនៅពេលនឹងដែរលេខាហុងគេរត់មកដល់តែម្ដងគេមកជួយសបាយបាក់គេគេដឹងថាចបាយបាក់គេចូលក្នុងផ្ទះនឹងមិនបាននោះទេចំណែកឯជិនវូវិញបន្តពីចេញពីផ្ទះនឹងមកគុននាងមកអង្គុយមើលអាបតោងនឹងទៀតដែរហើយបន្តពីនាងអង្គុយមើលអាបតោងសនឹងអស់ចិត្តក៏បានមកចូលមកមើលទេហាដែលគេកំពុងតែគេស្ដុកស្ដឹងនៅបន្ទប់របស់គេនឹងឯងហើយនាងក៏បានចូលទៅហើយនឹងឯងមកទេហាក៏បាននិយាយថាតាមពិតទៅលោកគឺជាប្តីរបស់ខ្ញុំហើយនៅពេលដែលទេហាដឹងខ្លួនណានាងរៀបនឹងចេញទៅយកទឹកឲ្យទេហាញ៉ាំបន្តទេហាវិញគឺចាប់ដៃនាងជាប់តែម្ដងហើយពួកគេទាំងពីរនាក់ហ្នឹងក៏បានមកមើលប្រចាំនិយាយគ្នាទៀតដែរតែទេហាហ្នឹងគេនិយាយរៀបរាប់ប្រាប់ទៅកាន់យិនវូថាផ្ទះនឹងដែរគឺជាផ្ទះដែលម៉ាក់របស់ខ្ញុំហ្នឹងគឺស្លាប់នៅកន្លែងហ្នឹងហើយអ្នកដែលចាក់សោទុកឲ្យម៉ាក់ខ្ញុំស្លាប់នៅកន្លែងហ្នឹងគឺជាមីនហេសុកហើយចាប់តាំងពីថ្ងៃហ្នឹងមកគឺខ្ញុំបានស្បត់ថាខ្ញុំមិនត្រូវបាត់បង់អ្វីឲ្យនាងទៀតនោះទេហើយនៅពេលដែលទេហាគេកំពុងតែនិយាយហ្នឹងយិនវូគឺនាងបានទៅអបទេហាតែម្ដងដែលនាងបានសួរទៅកាន់ទេហាថាលោកចូលទៅកន្លែងនោះប្រកាសជាឈឺចាប់ខ្លាំងណាស់ហើយមែនទេហើយនាងក៏បានលួងលោមទេហាថាមិនអីនោះទេគឺខ្ញុំនៅទីនេះហើយខ្ញុំមកនៅទីនេះជួយលោកហើយយិនវូនាងខំនិយាយលួងលោមទេហាប៉ុន្តែទេហាវិញគេក៏បាននិយាយថាខ្ញុំមិនអីនោះទេនាងក៏ប្រហែលជានឹកប្តីនាងខ្លាំងណាស់ហើយមើលទៅប៉ុន្តែខ្ញុំមិនមែនជាប្តីរបស់នាងនោះទេហើយយិនវូនាងក៏បាននិយាយប្រាប់ថាប្តីរបស់នាងបានស្លាប់នៅថ្ងៃដែលពួកគេទាំងពីរនាក់ហ្នឹងបានរៀបអាពាហ៍ពិពាហ៍ជាមួយគ្នាហើយខ្ញុំខ្លាចជោគវាសនាហ្នឹងគឺកើតឡើងម្ដងទៀតចំពោះលោកប៉ុន្តែទេហាវិញគេមិនជឿលើជោគវាសនាទេគេថាទោះជាយ៉ាងណាខ្ញុំក៏មិនមែនជាប្តីរបស់នាងដែរហើយខ្ញុំក៏មិនជឿលើជោគវាសនាដែរគេនិយាយទៅហើយដើរចេញទៅបាត់តែម្ដងទៅឲ្យយិនវូនៅបបាក់ចិត្តនៅម្នាក់ឯងហើយពួកគេទាំងពីរនាក់និយាយពីថាម្នាក់ឯងចូលទៅគេគឺគេមិនមែនលោកនោះទេនៅតែនឹកឃើញពាក្យសម្ដីម្នាក់ឯងនិយាយរៀងខ្លួនតែម្ដងហើយនៅពេលហ្នឹងដែរស្រាប់តែការរបស់យិនវូគឺស្វត្តពូនជ្រុះម្ដងបីតែម្ដងហើយឥឡូវយើងឡើងមើលនៅផ្ទះរបស់លោកតាទេហាវិញគាត់នឹងកំពុងតែញ៉ាំអាហារពេលព្រឹកហើយគាត់សប្បាយចិត្តណាស់នៅពេលដែលបានចង់ភើថ្មីមកមហូបដែលគាត់ញ៉ាំគឺត្រូវមករហូតតែម្ដងហើយគាត់ក៏បានដសារកូនស្រីរបស់គាត់ធ្វើឲ្យនាងញ៉ាំបាត់បង់ចិត្តនោះទេហើយនៅពេលហ្នឹងដែរអ្នកស្រីមីនក៏បានចុះមកដល់ដែរហើយក៏បានសួរប្អូនថ្លៃរបស់គាត់ថាឯងមានស្គាល់មន្ទីរពេទ្យនៅកន្លែងណាដែលមានលក់ថ្នាំប៉ូវទេខ្ញុំចង់ទិញថ្នាំប៉ូវហ្នឹងឲ្យទេហាញ៉ាំពីព្រោះអីឯងពីយប់មិញគេបានចូលទេអំបាសប៉ុននៅខាងក្រៅហើយប្អូនថ្លៃរបស់គាត់វិញនិយាយថាសួរដេញដោច្រើននៅច្រើនហើយនៅពេលហ្នឹងដែរកូនប្រុសរបស់គាត់រៀងដូចថាដឹងក្តីជាងម៉ាក់របស់គេទៀតហើយគេក៏បានយកមកហូបទៅញាត់មាត់របស់ម៉ាក់គេតែម្ដងដែលកុំឲ្យម៉ាក់គេហ្នឹងនិយាយច្រើនពេកអ្នកស្រីមីននៅសត្វថាទេហាបានចូលផ្ទះឧបសម្ព័ន្ធខាងក្រៅដោយសារតែយិនវូអញ្ចឹងហើយខ្ញុំចង់រត់ថ្នាំប៉ូវហ្នឹងដើម្បីប៉ូវគេតែលោកប៉ាចង់បានថ្នាំប៉ូវទេហើយលោកតាកាងវិញគឺគាត់ថាមិនចង់បានទេតែងតែមកជួយឲ្យទេហាទៅបានហើយគាត់អរគុណហើយប៉ុន្តែទឹកមុខគាត់វិញកាន់លឺពាក្យហ្នឹងហើយគឺគាត់លែងញ៉ាំបាយតែម្ដងគឺឡើងដើរទៅបាត់តែម្ដងណាហើយឥឡូវយើងឡែកមើលយិនវូវិញម្ដងដែលនាងកំពុងតែរៀបចំទៅធ្វើការហើយនាងក៏លើកទៅឃើញផ្ការបស់នាងស្វិតរស់រយអស់3ទៅហើយនាងក៏ឆ្ងល់ថាហេតុអីក៏វារស់រយលឿនម្លេះឥឡូវយើងក្លាយមកមើលទេហាវិញម្ដងដែរគេមករកលោកតាសាស្ត្រាចារ្យទៀតដែរដែលលោកសាស្ត្រាចារ្យហ្នឹងគឺបានសិក្សាជ្រាវជ្រាវក៏ឃើញឈ្មោះយិនវូដែលគេបានសរសេរឡើងថានាងគឺជាស្ត្រីដែលមានគុណធម៌បំផុតហើយនាងបានក្លាយជាស្ត្រីមេម៉ាយភ្លាមៗបន្ទាប់ពីរៀបការជាមួយប្តីរបស់នាងដោយសារតែប្តីរបស់នាងគឺបានស្លាប់ភ្លាមៗបន្ទាប់ពីរៀបការដោយសារតែជំងឺរ៉ាំរ៉ៃហើយក្នុងថ្ងៃតែមួយនឹងដែរគឺនាងបានទម្លាក់ខ្លួនទៅចូលក្នុងដងតែម្ដងធ្វើឲ្យទេហាហ្នឹងក៏ភ្ញាក់ផ្អើលខ្លាំងមែនទែនណាហើយយិនវូគឺគេបានមកនិយាយជាមួយសាវទៀតដែរដែលនាងបានប្រាប់ថាប្តីរបស់នាងបានស្លាប់មកដោយសារតែម្ដាយចុងរបស់គេហ្នឹងបំពុលធ្វើឲ្យសាវហ្នឹងភ្ញាក់ផ្អើលខ្លាំងមែនទែនតែម្ដងចឹងហើយគេមិនឲ្យម្ចាស់ស្រីរបស់គេទៅតាក់ទងជាមួយទូប្រុសទៀតទេខ្លាចមានបញ្ហាពីព្រោះអីមិនតាន់បានវត្តឡំទៅចូលសន់វិញទេប៉ុន្តែយិនវូវិញគឺនាងបារម្ភពីទេហាណានាងខ្លាចថាទេហាជួបគ្រោះថ្នាក់នោះទេហើយសាវក៏បានសួរចង្វាយគេបន្តទៀតឲ្យថាតែហ្នឹងអ្នកនាងមានអារម្មណ៍ជាមួយគេមែនគេជាប្តីទី2របស់អ្នកនាងហើយយិនវូរៀបតានិយាយប្រាប់សាវហើយនាងនឹកឃើញតើណាសិនបកកាយមួយគេឡើងញប់តែម្ដងឲ្យ
ถอาซาวอลจับอารมณ์ให้บรรดาไปบกายอยู่เมื่อซาวอลให้คือเนียงบ้านได้ใจเตอร์ทานเนียงตะกายอย่าหลายถั่วกะบ้านเนียงง่ายอย่าไหนซาวอลลักเวียนเกย์สัตว์ทางเกย์ทงคลันนายฮาไอ้น้าโอ้ยใจหม่อมนะแล้วยังเกลียวไทยฮาเกย์กับปงแต่ไหนใหญ่ขึ้นได้อยู่มวยในเลขาบักเกย์นังไอ้เด็กเกย์ปราบเลขาบักเกย์นั่งงานทานเมียนหมดแผลบักเกย์มวยนั่งงานจองเมียนนายฮาให้เกย์ดังจะจับดาวทำไมเต้ให้เกย์กับบ้านมาสุดไทยฮาจังให้ไทยฮาเกย์อัดได้แบบสัตว์นายฮาบ้านเจียมสุดเลขาบักเกย์บัตโต้ปันตายตามปันเตอร์ไทยฮาอยากจะหอบโรเต้กันทานถ้าถอดเจ้าเติ้งเนี่ยริมเนี่ยถอดเธอหมายคลาไอ้คลาไอ้เจ้างั้นแน่ให้เลยค่ะห้องวันนี้ยายไปทาเรียบร้อยมาโฮไฮหลังทาหลังจราแต่มาดองก็จะเอาเทฮานั่งสปูตมุกดมรองตมุกตั้งไปเพลกายเพลเจ็ดไอ้ตัวแต่ยกชิ้นใหญ่บ้านไอ้นะให้เทฮาขนาดเลยค่ะห้องปริญมานมานพ่อสาวตะเกนนั่งแต่เต็งสกลามามาประอบในมาดองให้นำไปนั่งแกกับบ้านแกตัวสาวเกนนั่งเรียบฉาตัวใส่สระชั่วในบังกอปัญหาไอ้นะให้กับบ้านเคยเมียงดาวไปมุกลมมเรียบหนึ่งฮาไอ้ปันตายใจดอนไอ้คือเมียนเนี่ยมาลงคานคือกับยายูนั่งคือบ้านมาแจ้งหนึ่งใหญ่เนี่ยจะมวยเทฮาแต่มาดองให้เทฮาน้องไปได้กับยายูส่วนจังงะแกกับบ้านอ้อยบอบสกลานั่งแต่อ้อยกับยายูแต่มาดองแกสัตฮาแกนั่งจันจิตไปไอ้คลาชื่อที่มันเองจังงะนะแกอ้อยกับยายูนั่งยาสกลานั่งแต่ใจกรมการเงี้ยเต้ให้เงี้ยไปทักกับยายูว่าจะเงี้ยบดหมดมันจะโนเต้ให้เงี้ยกับบ้านตัวการเงี้ยนั่งจะมวยเทฮาให้น้องไปนั่งได้ยืนบูนั่งได้กัดนั่งกัดเคยให้กับยายูว่าจะน้องไปได้เคยแบบปนบักเกงจังแห่งถุยเหม่งเหม่งเต้ให้กับยายูว่าเนี่ยบัดต่อไปตัวบ้านสกลาให้ดาวมาดอลให้บัดเทนใส่เทนตีฟซางกับบ้านสู้ท่าสกลาท่าบ้านมาปีหน้าไอ้เกสันท่าคือเจียมน้อยไอ้แน่ตามปัตเตอร์เทฮะไอ้กับยายูนั่งใจกรมการเงียบซอกปันได้กับยายูว่าสันท่าเจียมน้อยให้ใส่บัดเทนตีฟซางสันท่าเมื่อเตอร์ป่าหายใจกระโดดบ้านมันนึกเปล่าให้มักบ้านเนียงคลายจิตใจยิ้มปูไอ้แน่ไอ้จำไหนไอ้ยินวูว่าเนี่ยเนียงก็ละอูมันไอ้ไอ้เนียงเคยสกลาได้เจอแบบบอกไอ้เนียงโจ๊ะเจ้าเนียงกับบ้านเงียบแบบไหนไอ้นั่งทางสกลากับขยมไม่โจ๊ะเจ้าให้เนี่ยกับบ้านดาวจินเตอร์ให้กำลังกันย้ายยูว่าอย่างนี้แบบท่าดื้อดองไอ้เกย์แต่มาดองอ่ะให้แล้วยังไงเมื่อหลักท่าค้างไปมาดองอ่ะได้ลูกกุฏิเทียนช้อยนะบ้านโยกไอ้กษัตริย์เปียปอนจะมวยมาจ้าเปียหุ่นนั่งมาอ่อยกอดเมื่อไม่ปลัวไอ้เกิดดอทั้งไงไปจมจ้าเปียหุ่นให้บ้านได้หลักท่าค้างไว้คือกอดดอตอนทัวร์การไอ้ลูเต้ได้มาจ้าเปียหุ่นหนึ่งอ้อนนั่นก็คือตลาดบอชนอตไอ้ไทยฮาร์คลายเจสีโอ้บรรดากรกับบ้านเคยเปลี่ยนสันได้บ้านเนสไรมินนั่งหนึ่งใหญ่ท่านเทฮาบ้านโจอปัสสมปองขันกราบเต้ฮะบรรดาทั้งไงมุนนะกอดบ้านสู้เทฮาเทียนโจออดบรรดาเทฮามันเทียนโจลุเต้ไอ้ลูกบทเทียนชอยกับบ้านสู้ตาลูกบทเทียนข้างท่าตาเหล่านั้นอะลูกจังเกิดปีไอ้เว้งไอ้ลูกท่าข้างไว้ยังเกิดกอดหนึ่งใหญ่เปรียบเทียบได้ท่ากอดนั่งไงมันดังทากอดตกอ้อยกันโดนแล้วไงนาซีพการังติดอ้อหรือกับกอดนั่งเธอกำจัดสัตว์ละอัดนั่งอ้อยเทห้าหายหลังนั่งกอดกับปงกัดเกิดทากอดนั่งกูอัดเถื่อไอ้ไอ้จำไหนยินวูไว้เนี่ยเนี่ยกับปงแต่งโกยเพื่อกาประดาเกิดประดาทากลุ้นเนี่ยนั่งเป็นจัดเทห้าไอ้มันดังแบบปันตายมันอาจจะรุนจะเต้ไอ้น้องไปนั่งนาก่อมีนพนัยเซย์เนี่ยโจมากระไรพนัยบอกยินวูเถื่อกาได้ได้ปุ๊กเกย์นั่งจอมมาเคยแบบปนปอดเทห้าไอ้เนี่ยใส่ไปเทียนดิฟซาไว้เนี่ยกับบ้านได้เนี่ยต2ได้ធ្វើឲ្យមានបញ្ហាអញ្ចឹងហើយលោកឌូវិញក៏បាននិយាយថាវាមិនមែនជាកំហុសរបស់នាងនោះទេប៉ុន្តែកញ្ញាយូវិញគឺនាងក្រោកឡើងហើយមកនិយាយថានាងមិនបានធ្វើអីខុសទេប៉ុន្តែនាងបង្កបញ្ហាដោយឥឡូវនឹងអញ្ចឹងបើសិននិយាយខ្ញុំដូចជានាងវិញខ្ញុំមិនធ្វើការសុំទោសនោះទេប៉ុន្តែខ្ញុំនឹងខិតខំប្រឹងប្រែងធ្វើការធ្វើដងប៉ុន្តែយិនវូវិញខ្ញុំមិនដឹងថាគេដឹកដងខ្លួនឯងទេនាងក៏បាននិយាយថាត្រូវហើយខ្ញុំនឹងខិតខំប្រឹងប្រែងធ្វើការនិយាយបិថានិយាយផងកាយវិការផងឡើងពេញនឹងតែម្ដងទៅស្រីរបស់យើងហើយនៅពេលដែលនាងកំពុងតែអង្គុយអង្គុយធ្វើការហ្នឹងកូនចៅអ្នកស្រីមីនគឺបានមកកន្លែងហ្នឹងមករកយិនវូទៀតដែរហើយថេមីនវិញគេក៏បានទៅរួចរឿងថេហាទៀតដែរដែលគេបាននិយាយជាមួយថេហាថាតើឯងហ្នឹងមិនចេះការពារនាងឯងមែនទេអញគិតថាឯងបើបង្ហាញថានាងជាប្រពន្ធរបស់ឯងហើយណាគ្មានអ្នកណាធ្វើឯងនាងមែនធ្វើឲ្យថេហាហ្នឹងគឺខឹងសម្បាតែម្ដងដែលស្វើកាន់ថេមីនណាថាយិនវូដែរណាអ្នកណាគេនាំយិនវូទៅតើអ្នកស្រីមីនមែនហើយថេហាគេក៏បានឲ្យកូនចៅរបស់គេហ្នឹងឆៃទីតាំងយិនវូហើយគេក៏បានប្រាប់ទៅកាន់ប្អូនប្រុសរបស់គេឯងហ្នឹងកុំទៅឆ្ងាយជាងហ្នឹងទៀតអីបន្ទាប់ពីកូនចៅរបស់គេហ្នឹងឆៃទីតាំងបានហើយថេហាគេក៏បានទៅរកប្រពន្ធរបស់គេហើយពេលហ្នឹងដែរថេមីនហ្នឹងក៏ចង់តាមទៅដែរប៉ុន្តែលេខាហងក៏បានប្រាប់ថាបើសិនជាលោកបរំពីអ្នកនាងផាលោកត្រូវតែថែរក្សាអាកប្បកិរិយារបស់លោកទៅហើយអ្នកស្រីមីនណាហៅយិនវូមកជួបផងដែរគឺគាត់ដែរគាត់ចង់សួរឌឺហ្នឹងដែរចង់ដឹងថាបន្ទាប់ពីយិនវូឃើញអាការៈរបស់ថេហាអញ្ចឹងហើយតើមានអារម្មណ៍មិនដែរហើយចំណែកឯយិនវូវិញនាងនិយាយយ៉ាងឌឺទៅអ្នកស្រីមីនតែម្ដងគាត់ថាសូមបាយតសាត់ណាក៏វាជាអណិតកូនជាអណិតអ្នកដតៃដែរមិនដឹងថាបាយដងអ្នកស្រីធ្វើពីអីនោះទេខ្ញុំគិតថានៅថ្ងៃណាមួយអ្នកស្រីបើគាត់មានរៀនពីការជឿចាប់ដែរអ្នកស្រីធ្វើដាក់អ្នកដតៃតែអ្នកស្រីមីន
วันยังกอดดอกยิ้มขมิ้นฝ่ายขวาไอซ้อกอดกับบ้านเนธนำเปิดกอดเต้นนั่งไงยามอ้อยยินบูดอกยินบูอยู่อ้อยเทหายามเต้ไอยินบูวันยังเนียงเหียงเพลิกนำเปิดเด็กเคยกับเจ้าธนำนั่งจังไงไหนใส่มินวันไหนท่านี่มันจะธนำโปโลเต้คือจะธนำเปิดปุ๊บไอยะเทหาเกะคล้อยต่างไปตู้ไอบิยบวันยังเกะบ้านโจ้ปลาสมปอนจังไงปลาจิกเกนั่งไงเมียเรื่องไอยะเกะหลังถึงกันโก้ไฮไอนำเปิดนักน้าเทหาเกะบ้านโจ้หมัดดอแต่หมัดดองเกะโจ้หมัดดอนั่งไงเกะบ้านเรียบหนังน้อมยินบูจังตัวใหญ่ปัตตานัยใส่มินวันยังสันท่าไอยะเทหาถอดกับเกะยาไอยะลอยจับผู้กอดติดตู้ห้องยังไม่ได้บรรทออปีไอนั่งไงบ้านโจ้ปลาสมปอนนะกะปียกมิงบรรทออเทหาวันเกะกับบ้านคล้อยตัดตัวใหญ่ท่าขมิ้นปัญหาไอตีนุเต้ชาวบ้านโจ้ปลาสมปอนหาขมิ้นกระทาขมิ้นอวัยวะตระเรียนช่างเตียนโนเต้ให้แกกับบ้านนอมยินบัวแต่ใบมัดแต่มัดดองจะไหนไหนใส่มินวันยังแกกับปงแต่รองจำเมื่อท่าเทฮานั่งไงหนังทัวไอต่อตีดไอเทฮาวันยังนอมยินบัวหมดดอกคราเออแกเห็นข้างยินบัวกับบ้านสู้ตาแฮดไอแย่กับมาจมูกไหนใส่มินยังไหนใส่มินเป็นเทวดาไออ้อบันไดสู้ข้างยังนะก็ต้องมัดเนี่ยจมูกหนังตัวใส่ได้หลายซาแต่นี่แกกับปงสุดได้ไอเล่นโก้พวกครูแต่มัดดองทัวไอเทฮาใหญ่เป็นท่าสุดได้ไอเล่นการให้ตาใจซาอย่างยมวันนอมไปเด็กแกนั่งเลยสำเร็จโก้พวกไอยินบัวให้ยินบัววันยังเลี้ยงกันท่านเลี้ยงคลั่งง่ายแต่ชาติเนี้ยมันตอนมันยามหาทนายตรองโนเต้ไอเย็นบัวก็เคลียร์นะแอดมินเนสมาแต่เกย์สัญญาไอทุบดำละไงเย็นบัวกับดับบ้านสกุลาเพลียมาคือเนียงเงยยำหนังชงานแต่มาดองเถอะเทฮานั่งงั้นชงาตาหัดไอ้ยะก่อนเนียงก็จะเจอสกุลามาเลยไอเนียงก็เงยสโตรไปย่าไอหัดไอ้ยะก่อนเนียงก็ตายเตือนนะจากมวยเก็บได้ประดังช่างไอเย็นบัววันนี้ขึ้นดังแต่เกย์ปลุยบล้อมาแต่สไตล์ไอเทฮาหัดได้ก่อนแต่สไตล์เป็นตัวไอเนียงก็กรุเป็นช่างเทฮาก็ท่าเกย์เงยแต่งอ้อนั่งง่ายแต่ชาติเกย์บล้อมโนเต้ไอ้น้องไปนานๆก็มันพลับปูจูบูปูไอ้นั่งเป็นกันหลายนั่งแต่งอ๋อตัวไอ้ตัวสไลด์คือรถดอกโมกเกอแต่มาดองเติมเมกเกอได้ใครเมนไอ้สบายอู้อ้อเมนเมือหมกเมือกรอไอ้เต้เรียบหนักโมกเกอได้ไอ้เทฮาบ้านแต่จับต้นไอ้เทฮาจับเอาจูบไอ้นั่งไงกับอันไงท่าเมื่อเคยอ่ะเนี้ยมันอ๋อเชี่ยมปลุยปลอมไปเนี้ยเมื่อเธอเนี้ยก็ตัวแบบนั้นเชี่ยมว่ามันอ๋อเนี้ยขนาดช่างไอ้เชี่ยมว่าเต้เนี้ยน่าจะเชี่ยมมั่งไฮจะนกเชี่ยมมากเมื่อกาเปียเนี้ยตัวไอ้ยินบูสุดการเทฮาแต่มาดองท่านเราก็หัดไอ้ก่อนใหญ่จังเชี่ยมมันก้นขึ้นมาเต้บัสันจะไหนมันแอสดับเลยก็ท่านเราก็จะจัดขย่อมให้เทฮาเกิดกับมันใหญ่จะมันทักขย่อมว่าจะจัดเนียงไอ้ใหญ่บันดังไฮก็อีน่าดาวแต่บัดแต่มาดองเตอเอายินบูคือรถตามนังไอ้ไอ้ยันบูไว้งานบัดต่อปีมาดองเตะนังงานส่งไปแต่น้องขึ้นมาตกตึกลุกมองรถทำไมไอ้ยากันนักเคยเปียสมได้แต่เทฮาไหนใหญ่ได้ได้แกปรับยินบูนั่งกับไอ้ตัวนั้นช่างง่ายนึกกับบ้ายกันนายแกสนกเมื่อทายกาเปียยินบูไอ้ใหญ่ไปทางกันนักเคยใหญ่บันดังงานนักเคยกรุบเปิดแต่มาดองไอ้แล้วยังไกลอย่างเมล็ดข้าห้องไอ้ปอนใส่บอกเกย์ไว้มาดองไอ้แต่ปุ๊กเกย์ตั้งปีเนี่ยติงใส่ติงปลายไอ้เดี๋ยวไปเฟอร์ซุปย่ำบันไดโอนเกย์ยิบให้จ้องย่ำซุปบันไดละอุ้ยละอุ้ยสมานักเกย์นั่งเชิญเธอตามปัตเตอร์เกย์ละอุ้ยได้เลยปมบุญละเชียงบอกเกย์ไอ้บอมโปรบอกเกย์ไว้ยังกับบ้านยังจะการโปรใส่ห้อยแต่ไอ้นั่งกระทะบองก็จะติดกอบไอ้เมียนทั้งไงชกสำหรับทั้งไงแฮดไอ้กับไอ้ถูกแบบบองมาเลยไอ้โอนเกย์ท่าแต่บองยกไปแบบเละบองตัวหน้าแบบบองนั่งขมิ้นมันใส่พอบันไดเป็นนั่งไงตู้ซับบอลเลยค่ะห้องก็คือเมียนซารถโจแต่มาดอนทัวร์เกย์แต่เละไอ้วันเช้าให้รถไปจอบโอนเกย์บัดแต่มาดองเกย์รถเตอร์นั่งนายคือขมิ้นรถตระหน่าเต้รถตระซาบอลนั่งแต่ซาบอลนั่งคือบานช้านะแต่เราเกย์ให้ซาบอลนั่งคือนอนเลยค่ะห้องนั่งดอสไลปังห้าเรื่องเสือถ้าไก่กาบเตะบักเกย์ไอ้ค่ะห้องขันหรือปนนั่งเกย์สมานแต่ซาบอลนั่งพร้อมถอยใจสองสาบักเกย์ให้ปนนายซาบอลนั่งเกย์มินแหละขันเกย์เตอร์ไอ้ยินบูนั่งให้หนึ่งเทฮานั่งเตะตองจมวยคริสเซนจังท้ายบันเกย์นั่งอ่ะเตะตองจมวยเลยค่ะห้องแมนให้นอนไปได้ดาซาบอลและเกย์มองเป็นเปสกากรรมบักเกย์ให้เกย์บ้านมาเพิ่มมาโฮบักเอาตัวประตูใส่ยังย้ำเตะได้ให้ยังไปทานตัวใส่ไว้ยันเนี่ยบักไก่ย้ำมากยันแทบปลุกมาโฮบักซาบอลเพิ่มมองมุกหน้าก็ช่างได้เนี่ยก็คือเดือดซาฮันเราเจอซ้อนทำไมนั่งก็คือไม่มาโฮบักช่างช่างใครพลายจะแล้วแน่ให้เนี่ยกับบ้านปรับซาบอลท่าเอาซาบอลแล้วไงจบหาเนียงทางเนียงติดเตอร์ปิดตัวเราเจอซ้อนทำไมเนี่ยก็คือไม่ได้บำรายเดนโนเต้จังไห้เนียงเอาซาบอลแล้วไงหาเนียงเจ็บบอลใส่เตอร์บันไดซาบอลวันเดียห่างอัดใส่จังได้เนียงอินไม่เต้ตอนตายยันบูนเอาแต่เอาหาบอลใส่ปิดตัวไอ้ปุ๊กเกย์ตั้งปีเนี่ยทำลายจมูกคณิตไอ้บอลปอนประกาศจังไอ้ซาบอลวันยังเกย์ห้าวหลังอินมอดแต่มาดองห้าวมุมจังให้เกย์กับบ้านเอายันบูนล้างแต่เลิกบทตบเตอร์ต่อไปเกย์ช่วยหายเกย์หนังหายยันบูนเอาเหมือนย่ำให้จุนายเลยค่ะห้องวันยังคือบ่งแหวนไทยห้านั่งเอามากราบเตะไทยห้างกุยหลังทุ่งท่าไปมังกุยกันห้างกาแฟหลังใบเมาไงให้เลยค่ะห้องวันยังไปไทยห้าเตะแต่ปฏิหักเกย์เหมือนเอาเตะด้วยเตะเกย์สุดท้ายเหม็นใบเมาเกย์กระทาเติบแต่สามสันตีเองจังงานเกย์นองวอไทยห้าท่าเกย์ไปกับปงแต่ชงอร่อยทานหลังนั้นก็เลยค่ะห้องกับปงรอไอ้ประตูก้อนไอ้นับไปนั่งได้สาวบอกกับมันคอมมาเลยค่ะห้องแต่หมดดองไรสัทธาตู้ใส่ยังคือเมียนปังหาไอ้เต้ไม่ไปท่าเทห้า
วันยังคือรถเมาหลังเชลยฉลาดแต่มาดองได้สุดท้ายยันบุญนาตีนาไอสาวอลเลยคือกันลื่นนั่นแหละกันลื่นแต่มาดองอ่ะท่าเนี่ยเนี่ยคือนาคังเลยทางเงียบไปท่าไทยฮารถหลังท่าหลังจ้องเคลไปเลยกรรมยันได้ดำไปแต่ดอกตัวไทยฮารถโจตัดดอกประตูบักเกย์เงียบไปท่าเธอไอยันบุญคือพี่เนี่ยพาคลังเหมือนแต่แต่มาดองมาปลุกไอเกย์สำรกโจแต่มาดองก็สมานายันบุญมีเรื่องไอเยอะให้หนูเป็นเรื่องได้สาวอลเลยคือเงียบมันแต่บัดเพลิงที่ไหนเลยค่ะห้องวันนี้คือมันแต่จะสาวเปียดังเงินเอาอย่างมวยขี้นี้ปีนั้นนั่งอยู่บนซ่าสตอรี่ผมร้องกายนะสตอร์ห้ามเพราะใส่นอเปียเนี่ยแบบกัดจีเมียนเพียบศาสนาอะไรอย่างมวยขี้นี้จังงั้นนะหาจากไหนปีนั้นวันยังกับป้องแต่ใส่สลามันเนี่ยอ้อยหาสาวอลมันเนี่ยอ้อยหาเลยค่ะห้องไงนั่งเป็นดังไงที่หากับบันปรับยันบูทามีนไอ้นั่งไงจดปะบันเนี่ยนั่งตกยำไปกรอยเมนมันแต่เป็นนั่งไงยันบูคือขังเกย์ได้มาดองไงปุยเนี่ยเกย์ยังชลุกปากไก่เนี่ยเติมมาแล้วไงถอยปุกเกย์ถึงปีเนี่ยให้สัตย์เรื่องรอยเยอะก็สไลด์ดำนั่งกับไล่ตามนั่งจมูกแอมมี่น้ำเพียบบรรทบอ่ะคนยานบายบาย